สวัสดีจ้ะพี่น้อง มาเบิ่งกัน แม่น้อยฝากเขาซื้อปู เขาว่าปูไข่ว่าซั่น แม่ก็เลยเอามานึ่งค่ะ โตบักใหญ่ ใหญ่กว่าฝ่ามือแม่น้อยนะคะ แม่น้อยซื้อสี่ตัว 215 โครน ฝากเพิ่นซื้อมาเนาะ แต่ว่าแบ่งให้แม่ปูโตหนึ่ง แบ่งให้แม่พินโตหนึ่งค่ะ แม่น้อยก็สินึ่งหมด แต่ว่าบ่ทันได้ฮู้ดอกว่าเนื้อข้างในมันน้อยมันหลายปานใดนะคะ ใช้เวลานึ่งก็โดนเติบค่ะ ครึ่งชั่วโมงแล้วเนาะ เดี๋ยว แต่ว่าบ่ได้กินดอกค่ะ แม่น้อยสิไปเฮ็ดงานซะก่อน แม่น้อยนึ่งไว้ เพราะว่ามันเป็นปูสดมา บาดนี้แม่น้อยบ่ได้ไปซื้ออยู่หม่องเขาเนาะ แม่น้อยเลยฝากเขาแช่ช่องฟรีซให้ มื้อคืนเอามาก็เลยเอามาปล่อยให้มันละลายมื้อเช้านี่ ก็เลยเอามานึ่งพุ้นน่ะ แม่จักแม่นหยังมันหล่นออกมา เดี๋ยวจั่งว่ากันเนาะ เดี๋ยวจั่งมาเบิ่งกันมื้อแลง แม่น้อยเลิกงานมาซะก่อนเนาะ เดี๋ยวสิมากินให้เบิ่ง สิมาเฮ็ดให้เบิ่งนำกันนี่แหละ แม่น้อยก็ครั้งแรกในชีวิตล่ะค่ะ ซื้อปูอันนี้ บ่เคยกินจักเทื่อ เทื่อแรกคือกันค่ะ มาจากหม่องเฮ็ดงานแล้ว ก็เลยลองแกะเบิ่ง คือแม่นเจ้าของนึ่งดนก็บ่จัก แต่ว่านำก้ามมันคือสิเป็นตามีเนื้ออยู่ดอก ไป น้ำจิ้มสามรสเปรี้ยวหวานนี่แหละค่ะ เผ็ดเปรี้ยวหวาน แต่ว่าหม่องนี้ที่มันหายว่าหยัง พ่อใหญ่ตักกินเด้อจ้ะ เพิ่นอยากซิมเบิ่งนะคะ เพิ่นก็อยากชิม แม่น้อยก็เลยว่าซิมโลด มื้อนี้บ่มีผักบ่มีหยัง แต่ว่าขอกินคู่กับข้าวแล้วกันเนาะ ไป บ่เว้าหลายยายห่างพี่น้อง กินปูใหญ่นำกันจ้า ลองเบิ่ง ลองเบิ่ง มาจ้าพี่น้อง บัดนี้ ปูใหญ่ปูยักษ์ แต่ว่าสิขอกินกับข้าวเด้อพี่น้อง เพิ่นเจ้าของนึ่งดนไปก็บ่จัก มันไข่มันเหี่ยวหมดบ่ นี่แหละไข่มันแม่นบ่ บ่เคยกินคือกันพี่น้อง เอาลืมซอย มื้อนี้คลิปถ้ามืดไปขออภัยเด้อพี่น้อง หลอดไฟกลางบ้านมันเสียค่ะ รอพ่อใหญ่โทรเอิ้นลูกเขยมาเฮ็ดให้ เพราะว่าแม่น้อยปีนบ่เป็น แต่ถ้าเขาบ่มาอีหลี ข้อยก็สิเสี่ยงตายขึ้นไปอยู่ พุ้นน่ะ เทิงเพดาน ฝั่งทางนี้ บ่มีอุปกรณ์ในการปีน พ่อใหญ่ว่าแซ่บ ไข่มันหลาย ไข่มันดี ว่าซั่นเพิ่นว่า แม่น้อยแทะออกมา ไข่มันก็หลายอีหลีอยู่เด้อล่ะพี่น้อง เขาสมกับคำว่าปูไข่อยู่ ครั้งหนึ่งเนาะ เว้าอีหลีนี่ครั้งแรกเลยเด้อนี่ที่กินปูแบบนี้ ปูสีแบบนี้พร้อม ปกติบ่เคยกิน จักเขากินหม่องจั่งใด มันข้อยก็บ่ได้ฉลาดซุเรื่องเนาะพี่น้องเอ้ย ไข่หลายอีหลี แซ่บ ไข่มันแข็งๆ มันๆ แต่ว่าคันแม่นเด็กน้อยกินข้าวเนาะ กินบ่เผ็ดนี่บ่ต้องจิ้มน้ำจิ้มก็ได้ มันจะมีความเข้มปะแล่มปะแล่ม อยู่ในตัวปู อยู่ในรสชาติของมันเลยเนี่ย แซ่บค่ะ บ่ผิดหวัง อยากให้เบิ่งตัวมัน อันนี้ซุมตัวน้อยเนาะ หลานชายว่ายำกินอร่อยว่าซั่น อร่อย อร่อยว่าซั่น โอ้ย ยำจั่งใดเนาะ บ่ทันได้เบิ่งฮอดเนื้อข้างในมันว่าซั่นดอก คันมันมีอีก เขาเอิ้นหยัง ปูผัดผงกะหรี่คือสิแซ่บเนาะ เพราะว่าไข่มันหลาย เวลาผัดผงกะหรี่น่ะ สีคือสิงาม ในส่วนของเนื้อมันเนี่ย เป็นมันๆ ค่ะ นัวๆ ก็คือว่าเนื้อมันมีรสชาติเลยแหละค่ะ บ่ต้องหาแต่น้ำจิ้มก็ได้ คันคนบ่มักเผ็ด ผักเผือกบ่ต้องเลยพี่น้องมื้อนี้ ขอกินปูเน้นๆ แต่ว่าเลิกงานมาหิวข้าว ก็เลยขอฮองท้องด้วยข้าวนำแหน่ หม่องมันสิกินยากกะหม่องนี้ล่ะพี่น้องเอ้ย หม่องมันกินยาก หม่องมันแข็ง แต่ว่ามันก็ได้อารมณ์ในการแกะเนาะ เบิ่งตัวใหญ่มันแซ่บบ่ ก้างมันน่ะ แต่ว่าเนื้อแน่นดีอยู่ เตรียมแผนสำรองไว้แล้วเด้ กูเตรียมเขียงไว้ทั้งข้างเลยเด้ โอ้ย จะกินปูมากินอวดพี่น้องแบบนี้ มันบ่ได้กินง่ายเด้ ต้องสิทาตอกนี่ แต่ว่าเนื้อมันแซ่บพี่น้อง เนื้อมันแน่น เนื้อบ่ฟาว เนื้อนัวเลยแบบว่า ที่จริงบ่จิ้มเลยแซ่บ บ่จิ้มเลยแซ่บ เนื้อมันแซ่บในโตเลย แล้วก็แน่นพร้อม หวาน นัว แล้วก็หวานนะคะ แต่ว่าสิมาเฮ็ดก๊อกๆ แกะๆ ลำไรอยู่นี่ พี่น้องก็สิเคืองตาเบิ่ง สิเปิดอีกตัวหนึ่ง ปัดโธ่ จั่งสิขอกินแบบว่า ลี้กินเด้อพี่น้อง เปิดบ่ได้ ขอซ้อนก่อน กระบองใหญ่คัก ตัวละ 50 คนมันก็แซ่บอยู่แล้ว 50 อันนี้มัน 56 หัก 57 58 คนเนาะ หักไปเบิ่งล่ะ แกะมันบ่ออกพี่น้องเอ้ย กระดองใหญ่ให้ นี่ มันสิเหลือบ่ อุ้ย ไข่พี่น้อง ปะโล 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 ไข่ สวรรค์ ของมักเลย โอ้ย รอบหน้าซื้อมากินใหม่พี่น้อง จั่งหยังเขาเอิ้นปูไข่ เดี๋ยวรอบหน้าแม่น้อยสิซื้อแล้วก็สิเอามาแบบ เฮ็ดปูดองน้ำปลากินเนาะ ปูไข่ดองน้ำปลาเนาะ แบบว่า ปล่อยให้มันละลายแล้วก็แกะกระดองออก ทำความสะอาดให้เรียบร้อย แล้วก็ดองน้ำปลา ซิมเบิ่งมันสิแซ่บบ่ ผ่าน ไข่ สมกับปูไข่อีหลี แต่ว่ามันต้องใช้เวลากินค่ะท่านผู้ชม นี่เด้อ ไข่มันจริงๆ พี่น้อง โอ้โห ป๊าด เต็มกระดองเป๊ะ เต็มกระดองเป๊ะเลย ไข่เน้นๆ เลยจ้า นี่แค่ครึ่งกระดองนะจ๊ะ ฝั่งนี้ด้วยจ้ะ ป๊าด ติดตัวพี่น้องไข่ ป๊าด โถ โถ ขี้มันบ่กินละ เอา บ่รู้ว่าหยังเป็นหยังละ ป๊าด ไข่พี่น้องเอ้ย ไข่เน้นๆ แซ่บค่ะ เข้ากับน้ำจิ้มอย่างดีเลย ต้นหอม แกะบ่หมดซ้ำพี่น้อง บัดโท น่ะ สี่ตายังบ่เห็นฮอดไข่เนาะ เบิ่งโตมันโตใหญ่ ไข่มันด้วยนี่ อุ้ยตายแล้ว อื้อหือ เวินเวอร์ ฟินเวอร์ พี่น้องเอ้ย สวบไข่ค่ะ คุ้มค่า คุ้มราคาเงิน เดี๋ยวจะแทะเอาเนื้อ แล้วจะเฮ็ดข้าวผัดให้พ่อใหญ่ ค่อยๆ เฮ็ด ทำข้าวผัดปูให้พ่อใหญ่กินเนาะ เนื้อหลายเลย เนื้อมันไม่หน่อยๆ เอาซ้อนมางัดๆๆ ออก เฮ็ดข้าวผัดปูให้ผู้เฒ่ากิน ใส่ไข่คั่วด้วย แล้วก็ใส่กุนเชียงด้วยเนาะ ต้นหอมไม่ต้องซื้อ หน้าต่างเรามี หุงข้าวใส่น้ำแข็งไว้มื้อแลง ให้มันเป็นข้าวเย็นแล้วแช่ตู้เย็นไว้ไปนะ เยี่ยมเยี่ยม หลานแม่ยายน้อยกินแต่ไข่มันซื่อๆ ก็ยังพิมพ์ นั่นอีกตัวหนึ่ง เลิศ กินปูอยู่หั้นเจ้าของไปทะลุทะลวงอยู่ฮอดหั้นอื่น เสียงมันสะเทือนพี่น้อง ดูสิ เนื้อแน่นมาก เนื้อหวานหวาน ปกติซื้อหยังมาพ่อใหญ่เพิ่นบ่ซิมนำเด้พี่น้อง อันนี้แม่น้อยเปิดประสิเฮ็ดคลิป เพิ่นเลยเอาซ้อนมาซิม อร่อยว่าซั่นว่า แต่ฉันไม่กินหรอกนะ มันแกะยาก เพิ่นตักกินแต่ไข่ เดี๋ยวก็สิให้เจ้ากินเฒ่า ก็สิลงทุนนั่งแคะ เอ้า ลาพี่น้องก่อน คือสิกินให้เบิ่งหมดบ่ได้ดอก ใช้เวลาซะเหลือเกิน ขอเวลา ปิดกล้องร้อยสวดก่อนเด้อพี่น้องเอ้ย มันต้องใช้เวลาทุบ ใช้เวลาแงะค่ะ เดี๋ยวเราจะมาเบิ่งคลิปข้าวผัดกันนะ ขอเวลาเคลียร์ให้อิ่มก่อน แล้วก็จะได้แทะนะคะ เอาได้กินนำเขาแล้วล่ะจ้า ปูใหญ่ เผลอๆ ตัวนี้สิไปฝากพ่อใหญ่ชูชิกับพ่อจักเบิ่งก่อน แทะเบิ่งเพิ่งเนื้อนี่ก่อนนะคะ ถ้าพอดีผัดกะสิเอาแค่นี้ แต่ถ้าว่ามันบ่พอดีเฮ็ดข้าวผัดให้พ่อใหญ่ก็สิแทะอีกเนาะ คันมันพอดีก็สิเอาไปฝากพ่อใหญ่ชูชิแล้วซิมนะคะ เพื่อรักเก็บใจจ้า รักนะจุ๊บจุ๊บ